ประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพครูบา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ฮับฟังรายก๋านนี้อยู่ยังบ้านยังจอง หลายศุกร์แล้วบ่ได้มาปะกั๋น โดยเหตุผลหลายประก๋าน ไฟดับพ่อง มีภารกิจตี้จะต้องไปตางอื่นพ่อง ก็เลยบ่ได้มาปะมาปบกับต้านตังหลาย เพราะช่วงนี้ขึ้นดอยลอยห้วยบ่อย 3-4 วันมานี้ก็เมาก็อยู่บนดอยเร่งงาน วันนี้มาปะกับต้านตังหลาย ก็จะได้นำเอาพระธรรมเตสนาปื๊นเมืองมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง เปื้อเอาไปประพฤติปฏิบัติ อันใดตี้มันประยุกต์ใจ๊กับจีวิตประจ๋ำวันของต้านตังหลายได้ ก็หื้อนำไปประยุกต์ใจ๊ อันใดตี้เก็บไว้สั่งลูกสอนหลานไปหน้า ก็ขอต้านตังหลายได้นำไปสั่งลูกสอนหลาน เปื้อเป๋นประโยชนะกับโลกใบนี้สืบไป วันนี้จะได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือเกี่ยวกับเรื่องมูลตี๋นก๋า มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังว่า สีสายตี๋นก๋าตี้เฮาต้านตังหลายฟั่นๆ เอาใส่ในผางผะตีด เอาน้ำมันเข้าใส่ หรือเอาขี้เผิ้งเข้าเยาะเข้าหยอด แล้วเอาไปเจาะใส่หัวใส่เก๊าปู๋จา ยังพระแก้วเจ้าตังสามประก๋านนั้น มันมีมูลเหตุมาจาใด ก็ขอเจิญต้านตังหลายตั้งอกตั้งใจ๋ฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจะ พุทเท นะมามิหัง ปะหิปะสุตะกาละมูละปะวัตติง ปะวัคคามิตัง สุนาถะสมาหิตาติ สาธะโว ฟังลา ฟังลา โสตุจะนาตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตางบุญ หื้อตานนูนบ่ขาด รักษาศีลอาจเตียมมา บัดนี้นา มูลศรัทธามวลหมู่ มานั่งอยู่นานาม ได้กระตำร้อยรีดต๋ามผะตีดปู๋จา แป๋งตี๋นก๋าตั้งไว้ เอาน้ำมันใส่ดูงาม แล้วก็มาจิต๋ามส่องแจ้ง ดูจุแห่งเรื่องไล เฮาจักไขบอกกล่าว หื้อฮู้ข่าวอาก๋านแห่งโบราณจารีต คือผะตีดตี๋นก๋า หื้อศรัทธาใหญ่น้อยฮู้แจ้งไขว่ถอยต๋ามมีบัดนี้แลนา อตีเต กาเล กิละสะมะเย ดังเฮาจักฮู้มานี้ไส้ แต่ก่อนไท้โบราณเหิงเมินนานนักแก่ นับบ่แป๊สังขยา มีแม่ก๋าตั๋วนึ่งโสด บ่ร้ายโหดทารุณ ปีกและขนก็มาขาวผ่อง วรรณะส่องดูเปล่า ตังต๋นขาวสะอาด ดังวรรณะจาดหอยสังข์ จาวหมู่ก็มาจุมจังจุผู้ บ่หื้ออยู่จอมจุม บินมาลุมสับ ตอด ดาจักม้วยมอด อินทรีก็บินหนีจากหมู่เข้าไปสู่ดงดำ และกระตำรังใหญ่บนกิ่งไม้เฟยนา ฮิมกงกาใหญ่กว้าง เข้าอยู่สร้างอาศัย ลำดับไปจะใจ๋ออกไข่ มีมางามโสภาวะแว่น มีห้าแก่นดีหลี แม่ก๋าก็มีใจ๋จมจื้น ปีติตื่นเจยจม อภิรมย์ฟักเฟื้อ ใจ๋ใฝ่เอื้อแปงปัน เถิงยามวันมารอด ก็ออกสอดแสวงหา ยังผาลาลูกไม้ ตี้จิ่มไก๋รังต๋น แล้วรีบโหนคืนสู่ยังตี้อยู่เรืองรังนอน เหตุอาวรณ์บ่แล้ว ฮักไข่แก้วเสมอใจ๋ กั๋วมารภัยป่าไม้ คือนกแซวใหญ่งูลาย จักมากลายสอดแซว ลักไข่แก้วไก๋กา อดฮักษาอวบเฝ้า ยังไข่เจ้าดวงดี จับลางทีนั้นใส่ อวบฟักได้หลายวัน แม่นใจ๋พันใค่อยาก ยังหมู่หมากอำปา ก็อดสาเยื่อนไว้ เปื้อหื้อไข่สวัสดี บ่บินหนีเจียรจาก บ่ละพรากเสียรัง ก็มีหั้นแลนา เอกะทิวสัง ยังมีในวันนึ่งไส้ แม่ก๋าใหญ่เจียงคาน กั้นอาหารลูกไม้ นับอ่านได้หลายวัน ก็พายพลันกล้าพาก บินออกจากรังตน บินเววนเซาะสอด ต๋ามหมู่ยอดลูกคา จุมผาลามวลหมู่ อันมีอยู่เดือหลาย ก็หล่นหายก้อยกาด หมดเสี้ยงขาดแดนดิน หาสังกิ๋นปอบ่ได้ ต้องเอาไม้เหลือใจ๋ ก็บินไปติดต่อ ต๋ามหมู่จ้อเฟยบัง บ่มีสังสักสิ่ง ต้องไม้ยิ่งเหลือหลาย ก็ผันผายบินกว่า เข้าสู่ป่าพงไพร ลำดับไปจะใจ๋ ลวดละห่างไว้ไก๋ทรง ย้อนใจ๋จงใค่อยาก ยังหมู่หมากอำปา ยะถา และมียามใดดั่งอั้น ตะตา ในกาละยามนั้นไส้ ก็เกิดลมใหญ่กิ่ว ปิดปิว ปัดปิวหลิวต้นไม้ ล้มขาดไขว้ดงดาน หดมาปานปัดใส่ยังต้นไม้หังกา ลำลูกคาต้นใหญ่ก็ล้มไขว้ตวยลม ตกลงถมแม่น้ำ น้ำถีบซ้ำปาไหล ไข่ฟองใสห้าแก่น ตกตองแผ่นวังทาน น้ำปาปานลอยล่อง ไปลอดต้องแดนไก๋ ก็มีหั้นแหละนา อันว่าแม่ก๋าตั๋วใหญ่ปะลูกไม้นานา ในดงหนาเถื่อนทอง กิ๋นอิ่มต๊องเร็วปลัน ก็รีบบินผันรีบฮาว มาสู่ดาวรวงรัง บ่หันสังสักกาก ต้นไม้มากหลวงหลาย อันตั้งยายข้างฝั่ง น้ำแม่กว้างกงกา มีนำนาน้อยใหญ่ ล้มกองไขว้เปปัง ผ่อหาฮางไข่แก้ว ก็กาดแก้วหายโหน เหตุว่าลมปัดกวาด ตกต้องตาดกงกา อกแม่ก๋าเอาไหม้ ดั่งเอาไฟใต้มาลน วินเวียนวนลืมแล้วลืมเล่า ตัดตี้เก่าหลายตี้ แล้วก็บินหนีเซาะไซ้ตวยน้ำใหญ่สากร ก็หันยังขอนยอดไม้อันน้ำใหญ่ปาลอย ก็ลงกอยเซาะซอกตุ๊กสลอกวังใส ตังตี้ไก๋ตี้ไก๋ เซาะเสียงไขว้วังบน เซาะต๋ามบนฮิมฝั่ง บ่ยอมยั้งแสวงหา หลายคราวคาก็แล้ว บ่หันไข่แก้วแดนใด ตุ๊กถนัดใจ๋บ่เหือด ร้อนไหม้เดือดเล่ลน บินเวียนวนบ่จอด ลวดหิวฮอดโลยแลง บินบ่แข็งปีกอ่อน เสียงฮ้องผ่อนสูญหาย ก็สยบต๋ายม้วยม้าง ตกก๋างแม่กวางกงกา กั๋นมรณาก้อยกราด จีวิตขาดเสียต๋น บุญบันดลไปเกิด จั๊นฟ้าเลิศมหาพรหม เสวยลมบ่ขาด ในผาสาทเจียงคาน มีนามขานว่าไว้ สืบแต่ไท้เมินมา ว่าคติกามหาพรหม ว่าอั้นก็มีหั้นแหละนา เตกากันทกา อันว่าไข่ห้าแก่น ตกตองแผ่นวังทาน น้ำปาปานถังตอง ได้พรากห้องเสียกั๋น ต่างผัดผันไปรอด เถิงตี้จอดสวัสดี ต๋ามกำปี้แต่เก๊า อาจ๋ารย์เจ้าจาไข ว่าไข่ฟองใสแก่นนึ่งใส ไหลล่องใต้ฟองทาน ไปปะปานจอดต๋า แม่ไก่ป่ามาหัน ก็มีใจ๋มันจื้นสู้ ก้าไปสู่รังนอน ยินอาวรณ์ฮักมาก อุปถากลุ่มลา แก่นนึ่งนั้นนาลอยลอง ไปต๋ามต๊องวังใส มีวรรณะไวกว่าเก่า บ่หม่นเศร้าหมองมัว ไปรอดหางัวในป่า อันลงมาต้าวังตาน ไข่เจียงคานเข้าจอด แม่งัวตอดต๋าหัน ก็มีใจ๋ผันอ่วงฮอย ดั่งลูกน้อยเตียมใจ๋ ก็เอาไปเมียดไว้อยู่ตี้ไก๋กาญา แก่นนึ่งนั้นนาแถมเล่า ไปรอดตี้เต่าริมวัง เต่าหันยังไข่แก้ว ก็มีใจ๋ผ่องแผ้วยินดี คุณนามีเกิดตองในแห่งห้องหัวใจ๋ ก็ลวดเอาไปฟักเฟื่อ มีใจ๋ใฝ่เอื้อปิญา แก่นนึ่งนั้นนาลอยล่อง ไปรอดห้องดอนทราย อันคนหลายหลากนา ลงซักผ้าอยู่ตึงวัน ญิงคนนึ่งหันไข่แก้ว ใจ๋ผ่องแผ้วหนานำ ก็รีบนำไปสู่ยังตี้อยู่เกหา แก่นนึ่งนั้นนาไปรอดตี้นาคจอดอาศัย นาคก็มีใจ๋ใฝ่เอื้อ เอาฟักเฟื่อแปงปัน อยู่แหนกั๋นค่ำเจ๊า ฮักไข่เจ้าบุญพาย ไข่ตังหลายห้าแก่นลอยว่าแว่นวังใส ลอยไหลไปตกตอด ตี้เถิงตี้จอดไผมัน ตกไก๋กั๋นต่างดาว เป๋นดั่งกล่าวไขมานี้แลนา ตะโตปะลัง ถัดแต่นั้นไปปายหน้า บ่เนิ่นจ๊าเหิงนาน ไข่เจียงคานตังห้า ก็แตกอ้ากวนอาม เป๋นจายงามผาเสริฐ ลักษณะเลิศนำหน้า ผดออกมาจากไข่แล้ว ขึ้นใหญ่เร็วปัน แม่เลี้ยงหันก็ฮักมาก บ่หื้อพรากหนีไก๋กั๋น มีวัยขึ้นใหญ่ ฮู้แจ้งไขว้ต๋ามธรรม ก็ไขกำบอกเล่ายังเงื่อนเก๊าเดิมมา หื้อบุตราหน่อน้อย ฮู้ถี่ถ้อยต๋ามมี หน่อมุนีหนุ่มเนา ฟังกำเล่าใค่จ๋า ควรคุณนามีมาก อันแม่เลี้ยงหากใค่ปาน อกตีบตันต่ำก้อย ตุ๊กข์จ่องห้อยเคืองขี วันเดือนปี๋ปันไขว่ กั๋นคืนใหญ่เติงตัน ใจ๋บ่ผันจ่องก้อง อยู่ในห้องกามกุล ก็ย่อมือทูลต่างเกล้า ไหว้แม่เจ้ามารดา ว่าขอลากระพรากออกไปจากแดนต๋น เข้าไพรสณฑ์ป่ากว้าง อธิษฐานสร้างปารมี บวชเป๋นฤๅษีป่าไม้ เปื้อหื้อได้ตรัสผญา จุมมารดาแม่เลี้ยง บ่บิดเบี่ยงเสียธรรม ก็ไขกำบอกเล่า ว่าแม่นลูกเต้าบุญมี จักลาหนีจากห้องไปสู่ต๊องดงดำ บำเพ็งธรรมจะใจ๋ เปื้อหื้อได้ตรัสผญา แม่นี่นาปงขาดอนุญาตวางไป เต้าว่ายามใดลูกเต้า ได้เป๋นพระเจ้าโผดโลกา อันว่านามาแม่เลี้ยง อย่าหื้อเสี้ยงหายหนี ขอแม่มีจื้อซอย ติดลูกน้อยตวยไปแด่เต๊อะนา ว่าอั้นเมื่อนั้นหน่อมุนียอดซอย ก็รีบฮับถ้อยปฏิญญาณ ฮับแล้วก็เอาไก๋กาก๋านลาพรากออกไปจากแดนต๋น เข้าไพรสณฑ์ป่าไม้ บวชเสี้ยงไขว้จุคนคน ก็มีหั้นแลนา เต มานวา อันว่าจุมจายรามตังห้า ต่างอยู่นาไก๋กั๋น บ่เกยหันและฮู้ว่าปี้น้องอยู่แดนใด บ่มีใผบอกกล่าวหื้อฮู้ข่าวขีญา ต่างก็เกิดมาจากไข่แห่งกาใหญ่บุญมี จ๋ำเริญดีต่างห้องต่างเตศต้องอาณากั๋น ว่าตี้ข้าขึ้นใหญ่ ต่างกึ๊ดไขว้คะนิงใน ต่างหนีไปจุผู้จากตี้อยู่ใผมัน จากตี้อยู่เข้าดงตันป่าเซา บวชเป๋นฤๅษีเจ้าอยู่ดงลีป่าไม้ พร้อมเสี้ยงไขว้เสมอกั๋น ดังกล่าวมานี้แลนา อปรภาเก ถัดแต่นั้นไปปายหน้า เมินเนิ่นจ๊าหลายปี๋ เจ้าฤๅษีจุผู้ต่างอันอยู่ไก๋กั๋น บ่ได้หันและฮู้ว่าใผอยู่แดนใด ต่างก็มีใจ๋กึ๊ดรอด ใค่แอ่วสอดดงนา ก็หนีลาละพรากออกไปจากอาสรม ต๋ามผาลมเจตต้องดัน เถื่อนท้องดงไพร ยิ่งปดไปพร้อมไขว้ ตี้ปื้นไม้ใหญ่โพธิ์สะไล เจ้าสินใสตังห้ามาพร้อมหน้าจอมกั๋น ต่างก็อัศจรรย์หลายหลาก ต่างออกปากจ๋าถาม ต่างใค่กำงามตานกล่าว หื้อฮู้ข่าวใผมัน จึงฮู้หันแจ้งส่อง ว่าเกิดร่วมต๊องแม่เดียวมา เป๋นลูกกาแม่ใหญ่ อยู่ตี้ไกลสากร ลมปั๊ดถอนเก๊าไม้โลตกลงใส่กงกา สายน้ำปาถังตอง หื้อพรากห้องเสียกั๋น บุญมาตันส่งยู้ หื้อได้อยู่สวัสดี บุญยังมีหลายหลาก บ่หนีจากตวยมา หื้อเฮาลาปี้น้องได้ร่วมห้องหันกั๋น บัดนี้แลนา เต อัญญะมัญญัง ลัตลาเปตั๋ว อันว่าฤๅษีตังห้ามาพร้อมหน้าจอมกั๋น ต่างใค่ปั๋นบอกเล่าตั้งแต่เก๊าเดิมมา ต่างโสมนัสสาจมจื้น ปีติตื่นยินดี แล้วก็ไขว่าตี๋กล่าวอู้ว่า จุมหมู่เฮาลา ได้ไก๋กากาดแก้วจากแม่แก้วจอมขวัญ บ่เกยหันหน้าแม่นับตั้งแต่เดิมอ่อน ก๋าขาวปอนแม่เจ้า เตี้ยงแก่เฒ่าโดยแรง บินบ่แข็งปีกอ่อน ยังอยู่บ่อนแดนใด หรือว่าแม่สายใจ๋ เฮาควรอธิษฐานจุผู้ หื้อได้ฮู้สัญญาว่าเฮาลุ่มลาปี้น้องเข้าสู่ห้องดงดี บวชเป๋นฤๅษีอยู่สร้าง เปื้อใฝ่อ้างผาถนา เป๋นพระพุทธาโผดโลก หื้อป๊นโศกภัยมาร แม่กำปณิธาน แม่นกำปณิธานตั้งไว้ จักสมใฝ่มโนนัย จุ่งเร็วไวอย่าจ๊า หื้อได้หันหน้าแม่มารดา บัดนี้แด่เต๊อะ เมื่อนั้นฤๅษีตังห้า บ่ได้จ๊าเร็วปัน ก็ปากั๋นน้อมไหว้ ตั้งจิตอธิษฐานไขว้ ว่าแม่นสมปานแห่งข้า บ่ต่ำจ๊าเสียสูญ ยังมีบุญอันใหญ่ จักสมใฝ่ผาถนา ได้เป๋นพระพุทธาเลิศแล้ว นั่งแต้นแก้วผาบมารภัย ขอสายใจ๋แม่ข้า ปรากฏต่อหน้า บ่เศร้าแม่นเป๋นแม่เจ้าเฮาลา หรือเป๋นก๋าป่าไม้มาอยู่ใก้เฮาลานี้จา เมื่อนั้นก๋าตั๋วงามผ่องแผ้ว ฟังลูกแล้วจะถาม ก็กล่าวกำงามตานต่อว่า ดูราลูกฮักหน่อสายใจ๋ อันว่าเฮานี้นาในเป๋นแม่แห่งลูกแต๊แต่เดิมอ่อน ลูกอาวรณ์ใค่ฮู้ว่าแม่อยู่แดนใด ก็จิ่งมาไวหื้อหันตันต่อต๋าต๋น พรหมเบื้องบนต๋นวิเศษ อันกับเปศเป๋นก๋า ใค่ขีญาบอกเล่าตั้งแต่เก๊าเถิงป๋าย โดยปริยายถ้วนถี่บ่มีตี้สังก๋า หื้อต๋าปะสาลูกเต้าฮู้เรื่องเก๊าจุอัน อันก็มีหั้นแลนา กั๋นว่าก๋าตั๋วงามผ่องแผ้ว ใค่กล่าวแล้วต๋ามมี จุมฤๅษีปี้น้องก็ตอบท้องกำไปว่า กั๋นสายใจ๋แม่เจ้า ปิ๊กปอกเต๊าเมืองบน ยอมละต๋นหมู่ข้า เป๋นก๋ำพร้าปายหลัง บ่มีสังค้างไว้ หื้อลูกได้เล็งหัน ขอแม่ปั๋นรอยบาท อันสักสวาทเจียงจิน คือว่ารอยตี๋นแม่ไท้ ขอละไว้วางปั๋น หื้อลูกหันจะใจ๋ หื้อลูกได้ปู๋จาแด่เต๊อะนา ว่าอั้น เมื่อนั้นกาตั๋วขาวผาเสริฐ ใค่หื้อเกิดเป๋นมงคล แก่ลูกต๋นตังห้าตังคน โลกลาญิงจาย ได้สืบสายแผ่กว้าง เป๋นตี้อ้างลือนัน ควรเนรมิตปันบ่จ๊า หื้อหันต่อหน้าบัดเดี่ยว เอาฝ้ายเป๋นเกี่ยวบิดวาด เป๋นรูปรอยบาทตี๋นกา มีสามขาสามแจ่ง ตั้งบ่แกว่งขดไหล แล้วยื่นไปบ่จ๊า หื้อแก่ตังห้าราศี ไขกำดีตานต่อกั๋นว่า ลูกหน่อสายใจ๋ จักปู๋จาไปค่ำเจ๊า ต๋ามจารีตเก่าเดิมมา จุ่งเอาตี๋นกาลงตั้งน้ำมันถังตวยจอม จิไฟล้อมตั้งไว้ แล้วน้อมไหว้ปู๋จา คะนิงหายังแม่ คะนิงแล้วแผ่ผายบุญ บุญก็จักหนุนลูกเต้า หื้อเตี้ยงเต้าตี้คา สมปรารถนาใฝ่ฮอย บ่กาดก้อยวิดวาม กาตั๋วงามกล่าวแล้ว จักหื้อลูกแก้วจ้วยบาน จิ่งจาขานต่อถอย ว่าจุมลูกน้อยตังหลาย ได้กฎหมายเมียดไว้ ว่าขอหื้อได้ตรัสผญา เป๋นพระพุทธาโลกลา หื้อป๊นโศกมารภัย แม่นยามใดลูกเต้า จักมางานยังอาจผาถนาใฝ่ฮอย บ่กาดก้อยวิดวาม กาตั๋วงามก็มาปั่นปอน หื้อลูกเต้าแม่น ว่ายามใดได้เป๋นพระเจ้าทรงญาณ แม่จักเอาปริคารวิเศษมาจากเขตเมืองบน มาถวายต๋นลูกเต้า อันจักเป๋นเก๊าแก่มุนี แถมยศศรียศใหญ่ พร้อมเสี้ยงไขว่จุองค์องค์จะแลนา กั๋นว่าจ๋ากล่าวแล้วก็กากาดแก้วถอยหน ขึ้นไปบนไหว้วาดสู่ผาสาทเมืองพรหม เสวยลมค่ำเจ๊า ตราบต่อเต้าบัดนี้แลนา อันว่าราศีตังห้า กั๋นแม่กากั๋วขึ้นไป ก็เร็วไวคืนสู่ยังตี้อยู่ใผมัน กั๋นเถิงวันค่ำเจ๊า จักนกเต้าปู๋จา ก็เอาตี๋นก๋าลงตั้ง น้ำมันถังลงล้อม จิไฟจอมตั้งไว้ แล้วนบกราบไหว้อัญจุลี เป๋นประเพณีแต่เก๊ามา ตราบต่อเต้าเฮาลาบัดนี้แลนา เตตาปะสา อันว่าราศีปี้น้องอยู่เถื่อนท้องดงดี เมินหลายปี๋ขวบเข้ารอด เถิงเฒ่าจรา กั๋นมรณากล้ากาด จีวิตขาดเสียต๋น บุญบันดลส่งยู้บ่เว้น ผู้คนใดได้ไปเกิด จั๊นฟ้าเลิศตุสิตา ก็มีหั้นแลนา อันว่าราศีปี้น้องเกิดอยู่ห้องเมืองบน ลงมาวนโลกกว้าง เปื้อก่อสร้างปารมี กั๋นดับอินทรีย์ความนา ก็ไปเกิดจั๊นฟ้าเมืองสวรรค์ ผัดเวียนกั๋นบ่ขาดหลายแสนจาติดีหลี ส่วนราศีปี้เก๊าบุญมากเต้าเติงตัน ก็ผัดผันมาเกิดเป๋นพระผู้ผาเสริฐเจียงจี มีนามดีแต่ไท้ อันแม่ไก่ลุ่มลาต๋ามปฏิญญาแต่ก่อน บ่หื้อผ่อนสูญหาย ก็จิ่งจักได้หมายจื้อไว้ เป๋นพระตี้ไว้ว่า กะกุสันทะสัพพัญญูนั้นแลนา ส่วนฆติกามหาพรหมต๋นองอาจอยู่ผาสาทเมืองบน ฮู้ว่าต๋นลูกเต้าจักได้เป๋นเจ้าโผดโลกา ก็เสด็จมาไหว้วาดเอาผ้าและบาตรบริขาร ยกยอตานหื้อลูกไท้ต๋ามบอกไว้แต่เดิมมา แล้วก็รีบลาคืนสู่ยังตี้อยู่เบื้องบนหั้นแหละนา ถัดมานั้นแถมเล่าละสี่เจ้าถ้วนสอง ไต่ต๋ามกองนักปราชญ์บ่เว้นขาด ปารมีได้หลายแสนปี๋บ่น้อย ก็กากาดก้อยลงมาจากตุสิดาเตศต้อง ลงสู่ห้องเมืองคน ได้เอาต๋นออกบวช บวชแล้วลวดตรัสผญา เป๋นพระปุทธาต๋นผ่านแผ้ว ผากฏจื้อแล้วว่าโกณากมนะสัพพัญญู เหตุว่างัวจู๋ผ่อเฝ้า เมื่อก่อนเก่าเดิมมา หื้อเป๋นไข่ก๋าแต่ไท้ เมื่อเป๋นไข่ก๋าแต่ไท้ ดังกล่าวไว้หนหลังแลนา ฆติกามหาพรหม ฮู้รอดมาก็มาตอดบริขารต๋ามปฏิญญาณแต่ก่อน บ่หื้อผ่อนหายสูญก็มีหั้นแหละนา ถัดนั้นมาแถมเล่าละสี่เจ้าถ้วนสาม ปารมีงามพร้อมแล้ว ก็กากาดแก้วถอยโหนจากเมืองบนจั๊นฟ้าลงสู่นาจุมปู เป๋นสัพพัญญูจื้นจ้อย จื้อพระยอดซอยกัสสปะตรงญาณ ถือเอานามขานแต่เก๊า อันแม่เต่าลุ่มลา เป๋นนามาแม่เลี้ยง บ่หื้อเสี้ยงตกจม ฆติกาพรหมบุญใหญ่ ฮู้เสี้ยงไขว่สัญญา ก็รีบลงมาบ่จ๊า เอาบาตรและผ้าบริขาร ยกยอตานลูกเต้าต๋ามกำเก่าเดิมอ่อน ก็มีหั้นแหละนา ถัดนั้นมาเนิ่นจ๊านับอ่านกว่าแสนปี๋ เจ้าละสี่ถ้วนสี่ ปารมีกี้บัวละมวล กาละควรมารอด เปิงเป๋นยอดโพธิญาณ ก็อธิษฐานก้อยกาดจากผาสาทเมืองบน นำเอาต๋นมาเกิดห้องเมืองอันผาเสริฐ จื้อว่ากัปปิลวัตถุปุรี แล้วก็ลาหนีออกบวช ฆติกาพรหมลวดเล็งหันลงมาปันไหว้วาด เอาผ้าและบาตรบริขาร ยื่นยอตานลูกเต้าต๋ามกำเก่าสัญญา หนอปุทธาบวชแล้วได้นั่งแป้นแก้วตรัสผญา เป๋นพระปุทธาต๋นผาเสริฐ จื้อว่าโคตมะเลิศเจียงจี เป๋นนามดีแต่เก๊า เหตุว่าเยียะจ้างซักผ้าเฝ้าลุ่มลาแลนา ปัญจะโม ปะนะตาสะโป ตาปะโส ฤๅษีต๋นถ้วนลา ยังอยู่ท่าเมินนาน มีสมปานแก่กล้า ปุ้งนั่งแป้นแก้วเสวยศรี สำราญดีจื้นจ้อย ในผาสาทซ้อยเจียงคาน บนสถานฟากฟ้า มีจื้อว่าตุสิตา กันกาละมาจุจอด ควรเป๋นยอดสัพพัญญู จักลงมาจูโลกไตร เป๋นพระตี้ไวโผดศรัทธา ติดจื้อมาแต่เก๊า เป๋นเจ้าฤๅษี อริยะเมตไตร ต๋ามนามไขแห่งนาค กันอุปัฏฐากเดิมอ่อนนั้นแลนา ส่วนฆติกามหาพรหมต๋นองอาจ อยู่ผาสาทเมืองพรหม หันอุดมลูกซ้อย จักเป๋นพระยอดซ้อยตรงธรรม ก็จักนำเอาผ้าพร้อมถ้วนหน้าบริขาร มายอตานลูกเต้าต๋ามกำเก๊า ปฏิญญาณบ่หย่าจะแลนา ตุมเห ภวันตา ต้านตังหลายเหย มวลหมู่อันนั่งอยู่หน้านำ ได้ฟังธรรมถ้วนถี่ดังเฮาจี้ไขปัน จุ่งปากั๋นจื้อจ๋ำไว้ เก็บเข้าใส่ในมโนนัย ก็หื้อรีบไกลหนีไกลจากบาป แล่นเข้าหาบตางบุญ บุญจักหนุนส่งยู้ หื้อได้อยู่สวัสดี สมฤทธีมั่งเต้าปัน ได้เข้านิรปานในอนาคตกาล อันจักมาปายหน้า ร่วมพระเจ้าฟ้าอริยเมตไตร บ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจ๋า ฮ้องเหตุยังมูลตีนกา นัยยะนึ่งว่าพญากาเผือก ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธา ตายกตายิกาตังหลาย ก็ได้ฟังพระธรรมเตสนา ดวงจื้อว่า มูลตีนกา หรือฮ้องแหมนัยยะนึ่งว่าพญากาเผือก เป๋นตี้จบบัวละมวลลงไป ได้อู้จ๋าเถิงพระพุทธเจ้าห้าพระองค์ อันมาเกิดแล้วในภัทรกัปนี้สี่พระองค์ ยังคงค้างแถมนึ่งพระองค์ คือพระอริยเมตไตร ต๋นอันจักมาโผดโลกปายหน้า พระพุทธเจ้าแห่งเฮาตังหลายอันเกิดแล้วเป๋นมาตั้งศาสนาไว้ 5,000 พระวัสสา บัดเดี๋ยวนี้ก่ำลังได้ 2,566 ค้างแถม 2,400 ปี๋ป๋าย เถิงจะครบ 5,000 พระวัสสา เมื่อครบ 5,000 พระวัสสา ยามใดพระอริยเมตไตรก็จักลงมาเกิดในกาละยามนั้น ก็หื้อเฮาต้านตังหลายได้บำเพ็งปารมีธรรม อันมีก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเมตตาภาวนา ถ้าทำตึงสามอย่างนี้หื้อครบถ้วนก็จักได้ฮ่วมพระอริยเมตไตร เพราะว่าก๋านยากสี่อย่างในโลกเนี่ย มันเป๋นนึ่งในยากสี่อย่าง ก๋านเกิดมาเป๋นมนุษย์โลกเมืองคนว่ายากแล้ว ก๋านดำรงจีวิตอยู่หื้อเป๋นคนอย่างเฮาต้านตังหลายตึงวันเนี่ย ซ้ำยากไปลำดับถ้วนสอง ก๋านเกิดมาปบวรพุทธศาสนากำสอนของพระพุทธเจ้า ยากเป๋นก๋านถ้วนสาม แต่ว่าเฮาต้านตังหลายตี้ฮับฟังอยู่เนี่ย ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์ น้อยหนานต๋าหารเก่าขี้เหล้าหลวงตี้ฟังอยู่เนี่ย ปะมาตึงสามอย่างแล้ว คือได้เกิดมาเป๋นมนุษย์บริบูรณ์แล้ว สอง ได้ดำรงจีวิตอยู่จ๋นเถิงอย่างเฮาต้านตังหลายตึงวันเนี่ย 40 ปี๋ 50 ปี๋ 60 70 80 90 หรือเถิง 100 เนี่ย ปะสองอย่าง สามอย่างก็ได้มาปะกำสั่งสอนของพระพุทธเจ้า สามสิ่งเนี่ยเป๋นสิ่งตี้ยากในโลก แล้วเฮาต้านตังหลายยังบ่ฮู้ว่า จะเกิดมาแหมกำเนี่ย จะได้ปะได้ฮ่วมพระพุทธเจ้าอริยเมตไตรก่อ มีวิธีเดียวตี้จะได้ฮ่วมก็คือหื้อตาน ฮักษาศีล เมตตา ภาวนาเนี่ย ทำสามอย่างนี่ นึ่งวิธีสามอย่างนี่ เถิงจะได้ปะปบพระอริยเมตไตร เหตุนั้นเฮาตังหลายตี้เกิดมาในโลกเนี่ย ได้ดำรงจีวิตอยู่เนี่ย ได้ปะกำสอนของพระพุทธเจ้าเนี่ย จื้อว่ามีบุญสูงสุดสามประก๋านแล้ว เหลือแถมอย่างเดียว ก็คือก๋านเกิดมาฮ่วมศาสนาแห่งพระอริยเมตไตรเจ้าเนี่ย ก็หื้อเฮาต้านตังหลายฮักษาศีล เมตตาภาวนา หื้อตานไปใจ้ๆ วันนึ่งเมื่อสมปานเฮาแก่กล้าแล้วก็จักได้เกิดมาฮ่วมพระอริยเมตไตร สี่สิ่งหายากในโลกนี้เฮาปะละสาม เหลือแหมอย่างเดียวบ่ได้ ก๋านเกิด แก่ เจ็บ และต๋าย เฮาต้านตังหลายปะละสามอย่างละ เกิด แก่ เจ็บ ปะสามอย่าง เหลือแหมอย่างเดียวคือต๋าย ก่อนตี้จะต๋ายเนี่ย ปี้น้องศรัทธาตังหลาย ขะใจ๋เร่งทำบุญสุนตาน หื้อตาน ฮักษาศีล เมตตาภาวนา ใค่กิ๋นกิ๋น ใค่ตานตาน ใค่ไปแอ่วไหนไป ไปหื้อเมื่อจิตยังดังสาบนี่ จิตบ่ยังดังบ่สาบ ทำบ่ได้สักอย่าง แม้ว่าจิตยังดังสาบ แต่กรรมมาเบียน เป๋นผู้ป่วยติดเตียงพ่อง เป๋นผู้ป่วยติดบ้านพ่อง อันนี้ก็ไปไหนบ่ได้สักตี้ละ มันปาหามลำบาก ปาหามลำบากใดก็เพราะว่ากว่าจะไปได้เตื้อนึ่งเนี่ย โอ้ ลำบากลำบนนักหนา ต้องอาศัยลูก อาศัยหลาน อาศัย อู้ หลายๆ ฝ่าย กว่าจะปาเฮาไปเถิงจุดหมายปลายทาง หรือสถานตี้นั้นๆ ได้เนี่ย ลำบาก ลำบากจาใด กว่าจะได้ไปเถิงเนี่ย โอ้ ต้านตังหลาย ใจ๊เวลาเมินเน่อ กว่าจะได้ไปเถิง เพราะฉะนั้น เมื่อจิตยังดังสาบ เข้าใจ๋กิ๋น เข้าใจ๋ตานเนี่ย ก็วันนี้จะจวนต้านตังหลาย มาฮักษาศีลกระตำบุญ อันตี้สำคัญตี้สุดจะจวนต้านตังหลาย หื้อตาน ตาน เฮาต้านตังหลายตานมาแล้ว กู้สิ่งกู้อย่าง วันนี้จะปากั๋นมาตานหนตาง ตานหนตาง อาตมาภาพพร้อมกับโดยคณะสงฆ์เนี่ย ปากั๋นกึ๊ดล้างต๋ามสร้าง แป๋งถนนเข้าสำนักสงฆ์เทพนิมิตรบ้านเปียนเนี่ย ในส่วนตี้เปิ้นยังบ่ได้เท บ่ได้ลาดสไตล์สักอย่างเลยเนี่ย เอาตลับเมตร เอาเจื้อกไปวัดผ่อ มันมี 622 เมตร ถ้าแป๋งถนนกว้าง 3 เมตร มันก็จะตกอยู่ 1,866 ตารางเมตร ก็เจิญจวนศรัทธาตังหลายจ้วยกั๋น หื้อจ้วยกั๋นฮอม ตารางเมตรไหน 199 ตารางเมตรไหน 199 ได้ไปอยู่ 1,218 ตารางเมตร มันหวิดไปอยู่ 648 ตารางเมตร เอ๊ะ จะเยียะจาใดหวิดไปหน้อยเดียว ก็เลยเซาะสตางค์ เปียหั้นเปียนี่เข้าใส่พ่อง บ่าเดี่ยวนี้เป๋นหนี้ตั๋วเก่า ต้านตังหลาย เป๋นหนี้ตั๋วเก่า ก็จึงเจิญจวนต้านตังหลายมาทำบุญผ้าป่าปลดหนี้ สร้างถนนคอนกรีตเสริมเหล็กเข้าสู่สำนักสงฆ์เทพนิมิตร เอาตั้งเป๋นก๋องบุญ ก๋องละ 99 บาท จ๋ำนวน 2,361 ก๋อง บ่าเดี่ยวนี้มีผู้แสดงความจำนงแล้ว 430 ก๋อง คงขาดอยู่ 1,886 ก๋อง ก็ได้ตั้งกำปณิธานโดยเหตุโดยผลเอาไว้ว่า ก๋านคมนาคมเนี่ยเข้าสู่บ้านเปียนนั้นได้ฮับความลำบาก เนื่องจากถนนบ่ได้ฮับก๋านเทซีเมนต์หรือลาดยาง จ๋นเถิงในหมู่บ้าน โดยเฉพาะอย่างยิ่งในฤดูฝนเนี่ย เข้าออกลำบาก บ่สัปปายะต่อพระสงฆ์ตี้จะไปอยู่จ๋ำพรรษาและปฏิบัติธรรมเป๋นระยะเวลา 2-3 เดือนเนี่ย โดยเฉพาะอย่างยิ่งในส่วนตี้ขาดก็อย่างตี้ว่าไปตะเกียะ 622 ก็จึงทำโครงก๋านนี้ขึ้น เอาไปเสนอคณะสงฆ์ ไปเสนอโฮงเฮียน โฮงเฮียนดอยสะเก็ดผดุงศาสตร์ เสนอต้านผู้อำนวยก๋าน เสนอครูใหญ่ เสนอผู้ฮับใบอนุญาต เสนอหลวงป้อเจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ ต้านตังหลายก็หันตวย หันตี้จะจ้วยกั๋นปกสร้างห้างแป๋ง เพราะว่าปี้น้องในบ้านเปียนนะ มีตึงหมดกั๋น นับแล้วนับแหม มีแปดหลังคา แต่ว่าก๋านคมนาคมนะ เข้าออกลำบาก ภายในแปดหลังคาเนี่ย เปิ้นมีเจตนา มีจิต มีใจ๋มักใฝ่ในศาสนาแห่งพระพุทธเจ้า ก็จึงไปอู้ไปจ๋ากับเปิ้นว่า บ่าเดี่ยวเนี้ย วัตถุประสงค์นะ เฮาจะมาสร้างถนนเนี่ย เปื้อสร้างถนนคอนกรีตเสริมเหล็กเข้าสู่บ้านเปียน หมู่ตี้ 2 ตำบลเทพเสด็จเนี่ย แต่ว่าเวลาเข้าไปเนี่ย 3 กิโลนี่ 2 กิโลนั้นมันเป๋นเขตแม่ออน ต้านตังหลาย เขตแม่ออน สอง เปื้อแก้ปัญหาก๋านสัญจรตี้ยังบ่สะดวก อำนวยประโยชน์ต่อประชาชน ประเทศชาติ ก๋านพระศาสนา สาม เปื้อบำเพ็ญบุญต๋ามแนวแห่งต๊าวมัฆวาน หรือพญาอินทร์ ผู้เป๋นจอมเทพแห่งก๋านบำเพ็ญบุญ ต๋ามปูชนียบุคคลในตางพระพุทธศาสนา สร้างความสามัคคี นำก๋านพัฒนาสู่ชุมชน สี่ อันนี้สำคัญต้านตังหลาย เปื้อเป๋นก๋านแบ่งเบาภาระของ อบท. ด้านงบประมาณ เพราะว่าองค์การบริหารส่วนตำบลห้วยแก้ว องค์การบริหารส่วนตำบลเทพเสด็จเนี่ย ภาษีตี้จัดเก็บเนี่ยได้น้อย น้อยตี้สุด จะเอามาปกสร้างห้างแป๋งถนนหื้อแล้วกำเดียวเนี่ย โอ้ บ่ได้ต้านตังหลาย ต้องแบ่งไปเตื้อเล็กเตื้อน้อย ได้กำ 10 เม็ด 20 เม็ด 10 เม็ด 20 เม็ด อย่างตี้ต้านตังหลายไปหันมาแล้วก็ดี หรือได้ยินได้ฟังก็ดี ก็จึงกึ๊ดว่า เอ๊ะ เฮาระดมทุนแป๋งหนตาง ก็ยังบ่แล้วดีเตื้อ ได้แค่ 1,218 ตารางเมตร มันคงค้างแถมอยู่หลายอยู่ เนี่ยจะใดจะหื้อได้ ก็เลยมาจะตั้งผ้าป่า ตั้งผ้าป่าจะตอดในวันอาทิตย์ตี้ 2 เมษานี้ต้านตังหลาย อาทิตย์ตี้ 2 เมษา ตั้งก๋องบุญละ 99 บาท ใผมีเจตนาจะหื้อจะฮอมก็หื้อฮอมกั๋น ผ่อตังเฟซตังไลน์ ตังครูบาอาจ๋ารย์ได้ประชาสัมพันธ์ไป บางคนก็โอนสตางค์เข้าไปตังก๋องทุนพัฒนาสำนักสงฆ์เทพนิมิตร เลขตี้บัญชีก็ 02015460291 3 ธนาคาร ธ.ก.ส. ต๋ามบุญต๋ามก๋ำลังของต้านตังหลาย วันนี้ก็จะมาอนุโมทนารายจื้อของปี้น้องศรัทธาตังหลาย อันตี้หื้อฮอมมาเป๋นตารางเมตรละ 199 บาท มีผู้มาหื้อมาฮอมอยู่ 300 กว่าราย 300 กว่าราย เป๋นเงินอยู่ก่อนนักหนาปาป้าน แต่ว่ามันได้ 1,218 ตารางเมตร ก็ยังคงขาดแถมอยู่ ก็เลยมาตั้งก๋องบุญหื้อต้านตังหลายได้ทำบุญกั๋น อนุโมทนากับผู้ไม่ประสงค์ออกนาม 50 ก๋อง 50 ก๋อง เป๋นจ๋ำนวนเงิน 5,000 บาท โอนมาตะวาวันซืนละ อันดับตี้สอง พระอธิการพิทักษ์ วรธัมโม ตุ๊เจ้าหลวงวัดปางไฮ ตำบลเทพเสด็จ แถม 50 ก๋อง 5,000 บาท อันดับสามก็ลูกหลานป้ออุ๊ยนวล ติปปะละ บ้านแม่ฮ้อยเงินใต้ 50 ก๋อง 5,000 บาท อันดับสี่ก็มีคุณอุเทน มีท่อทาน จังหวัดนครปฐม แถม 20 ก๋อง เป๋นเงินจ๋ำนวนอยู่ 2,000 บาท อันดับห้ามีนางกัลยา สิทธิปัญญา บ้านแม่กะใต้ แถมหนึ่งก๋อง 100 บาท อันดับหกมีนางยุพิน ปันเมา บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แถมเจ็ดก๋อง 700 บาท อันนี้โอนมาตะวาวันซืน อันดับเจ็ดก็ป้ออุ๊ยแก้ว แม่อุ๊ยคำ ทิสา ผู้พิก๋านตางต๋านะต้านตังหลาย โอ้ ใผไปก็ไปขอเปิ้น ป้ออุ๊ยแก้วเนี่ย บีบนวดหื้อ นวดผ่อนคลาย นวดคลายเส้นเนี่ย เปิ้นฟังวิทยุกู้วันศุกร์อะ ฟังวิทยุตึงวันแหมซ้ำอะ ฟังตุ๊เจ้าต๋นอื่นประกาศ มีจิตเจตนา เอาสตางค์ฮอมมา 100 บาท ก็ขออนุโมทนากับป้ออุ๊ยแก้ว แม่อุ๊ยคำ ทิสา บ้านแม่โป่งตวยเน่อ อันดับแปด นายสมคิด นางมานี ทิศลังกา บ้านห้วยเตย สองก๋อง เป๋นจ๋ำนวนเงิน 200 บาท โอนเข้าไปตางก๋องทุนของสำนักสงฆ์เรียบร้อยละ อันดับตี้เก้า แม่สะปัน ตันทิกุล บ้านในเมืองเจียงใหม่ ร่วมทำบุญมาแถมสามก๋อง 300 บาท อันดับ 10 นางสาวจิตาพัฒน์ สายลือภา อันนี้ภูเก็ต บ้านเดิมก็ดอยสะเก็ดเฮาเนี่ย หื้อฮอมมาแถม 6 ตารางเมตร หกก๋อง ย่ามตารางเมตร แถมหกก๋อง 600 บาท แล้วก็คุณชัดเจน พลสิงห์ อันนี้บ้านไหนตังใดฮู้ บ่เกยหันกั๋น เปิ้นโอนมาผ่านตังลูกหลานญาติปี้น้องของอาตมาภาพ แถมจ๋ำนวนสองก๋อง 199 บาท แล้วก็คุณวณิช หัตถกิจจำเริญ แถมห้าก๋อง 500 บาท คุณมนกร เลิศคำ ดอกคำใต้ จังหวัดพะเยา แถมห้าก๋อง 495 บาท แล้วก็มีคุณบุญเรือง นางมัตติการ ธรรมพุทธ รองนายก รองนายกเทศมนตรีเทศบาลตำบลแม่โป่งแหมห้ากล่อง 500 บาท แล้วก็คุณอาทิตย์ ท้าวสิริ ปลัดเทศบาลตำบลแม่โป่งแถมห้ากล่อง 500 บาท 15 รายก๋านนี้ก็ขออนุโมทนาในกุศลและเจตนาต้านตังหลายเน่อ ตี้หื้อฮอมกั๋นมา ก็จะในเวลาตี้เหลือเนี่ย จะเปิดโอกาสหื้อต้านตังหลายได้โทรได้อู้ได้จ๋า บางเตื้อบางทีก็ฟังบ่ตัน ฟังหมายเลขบัญชีบ่ตันพ่อง โอนบ่จ้างพ่อง อย่างเงี้ย จะได้หาตุ๊เจ้าเนี่ยนะ ก็เจิญเน่อ 081 796 4608 081 796 4608 มาอู้มาจ๋ากั๋นได้ ใผจะหื้อจะฮอมก็ต๋ามเจตนาต้านตังหลาย ใผจะอนุโมทนาในส่วนกุศลและเจตนาก็เจิญเน่อ ต๋อนนี้ 081 796 4608 เจิญอู้เจิญจ๋ากั๋นได้ เพราะว่าได้ประชาสัมพันธ์มา หื้อต้านตังหลายได้ฮับทราบมาก็ใจ๊เวลา โอ้ ตั้งแต่เมื่อใดแล้วเนี่ย หา เมินมานักแก่นะ อนุโมทนาตั้งแต่เดือนอะหยังอะ จ๋ำบ่ได้ เดือนธันวาคมแล้วกาฮะ ตี้เจิญจวนกั๋น ปกสร้างห้างแป๋งนี้ ธันวา มกรา กุมภา มีนา โอ้ ปอจะมีสาเนี่ย 3 เดือนป๋ายละ จวนต้านตังหลายแป๋งถนนหนตางเนี่ย อนุโมทนาเน่อ 129 เจริญปอน เจ้า ท่านพระครูเจ้า เจริญปอนเนาะ โอ้ มาจากบ้านบัวป่าห้า ตำบลนครเจดีย์นะเจ้า นครเจดีย์ ป่าซางเนาะ เจ้า ฟังอยู่เนอะ บัวป่าห้า ยินดีเน่อ เจ้า เจ้า สายตี้นึ่ง บวกป่าห้า นครเจดีย์ สายต่อไป อู้จะจ๋ากั๋นเนาะ บางพ่องก็ลุกแล้ว แต่ว่าเมาเยียะก๋าน บ่มีโอกาสได้โทรมา บางพ่องกดบ่ตัน เออ ตุ๊เจ้าออกรายก๋านนี่ แม่กดอย่างใดก็ตึงบ่ตันเขาสักเตื้อเฮ้ยนะ เนาะ วันนี้เมื่อมีโอกาส เมื่อมีเวลาก็เจิญเน่อ กดเข้ามาเนาะ เหลือเวลาแถมเนี่ย สัก 7-8 นาทีเน่อ ใผจะอู้จะจ๋า จะรายงานผลก๋านฮับฟังจากตางใดกา อ้าว 631 เจริญพร ฮัลโหล ไหว้สาเจ้า เออ แม่คำปันก้า แม่คำปันเขาโอนไปแล้ว อนุโมทนาเน่อ เออ ได้ฮับเรียบร้อยแล้วเนาะ เออ อาจ๋ารย์โอนไปแล้ว อาจ๋ารย์พิพัฒน์ แสงคำน่ะ ไปแล้วเจ้า เจริญพรเนาะ ขอบคุณเน่อ อ้าว สายต่อไป แม่คำปัน ปากคา โอ้ ก๋านปกสร้างห้างแป๋งถนนหนตางเนี่ย ต้านตังหลาย มันบ่ใจ้เรื่องสักเล็กสักน้อย เพราะก๋านก่อสร้างนั้นใจ๊ทุนทรัพย์ไปตึงหมดกั๋นบ่าเดี่ยวนี้ 504,710 บาทละ โอ้ ได้ข้อมูลละ นับแต่วันตี้ 10 วันตี้ 10 ธันวาคมเป๋นต้นมา เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอนเน่อ เขาจะโอนเข้าอย่างไร โอนเข้าบัญชีธนาคาร ธ.ก.ส. เดี๋ยว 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 ธ.ก.ส. รอก่อน เจ้า เจ้า ธ.ก.ส. ธ.ก.ส. รอก่อน 020 154 602 913 มันจะเขียนว่ากองทุนพัฒนาสำนักสงฆ์เทพนิมิตบ้านเปียน 913 มันเปิ้นค้างกับเมินอยู่ตี้เปิ้นจะตาน จะตานวันตี้ 2 นี่แหละแม่ วันตี้ 2 วันอาทิตย์ตี้ 2 เมษายนนี่แหละ 2 แล้วก็ตาน กล่องละ 99 บาทเนี่ย สำนักสงฆ์เทพนิมิตรบ้านเปียน บ้านเปียน ตำบลเทพเสด็จ อำเภอดอยสะเก็ดนะ มันอยู่ในแพะในป่ามันแหละ เข้าไปยาก จ้วยเปิ้นแป๋งหนตาง อนุโมทนาเนาะ ถ้า แม่จื้อหยังก่อ อยู่ไหนก่อ แม่อยู่หนองตองเจ้า หนองตอง หนองตองหางดงเลยเนาะ ตอง ตำบลหนองตองเนาะ ตำบล สาขาวัดเจ้าเลื่อม หมู่ที่ 2 อ๋อ ตำบลหนองตอง อำเภอหางดง จื้อแม่หยังก่อ แม่บุญวงศ์ดี หื้อแม่โอนแล้ว หื้อละอ่อนโอนแล้วยังใดก็กดโทรศัพท์มาบอกเฮากำเน่อ ถ้าโอนคนเดียวได้ก็กดโทรศัพท์มาบอกกำเนาะ ว่าฮอมเต้าใด จะอนุโมทนาเนาะ 99 99 บ่ทอนน่ะเนาะ ตานไว้กับต๋นกับตั๋วไป ไปนะ อนุโมทนาเน่อ อ้าว สายต่อไป 094 เจริญปอน ไหว้สาครับ โอ้ หนาวก่อ บ่หนาวแล้วครับ ฮ้อนแล้วครับ อ๋อ ของท่านเย็นดีครับ โลกบ่กวนดีเนาะ มีคติสอนใจ๋ดีเนาะ ต้องทำคำสอนที่ใจ๋ๆ แล้วคือว่ามันตุ้มคืออกตุ้มคือใจ๋ดี เป๋นบุญเป๋นกุศลเนาะ ครับ ครับ ฟังไป ได้ยินได้ฟัง ครับ โมทนาเน่อ ยินดีเน่อ อนุโมทนา อ้าว สายต่อไป เหลือเวลาแหม2-3 นาที จะอู้จะจาก็เจิญเน่อ โอ้ อนุโมทนากับ แม่บุญ ฟังดี บ้านหนองตองเนาะ หนองตอง หมู่ 3 ตำบลหนองตอง เปิ้นหื้อฮอมมาตะกี้ ก็ตังหลาย ใผปอจะว่างเนาะ ถนนมันเข้าได้สบายมากละ สบายดีละ เข้าตี้บ้านต้าทราย เอาไปเถิง ถ้าอยู่ตางอื่นเนี่ย เข้าตางโป่งกุ่มมาก็ได้ เข้าตางห้วยแก้วมาก็ได้ มาเถิงตี้สามแยกปางจ๋ำปี๋ ตี้เปิ้นฮ้องว่าหยังอะ หน่วยป่าไม้ หน่วยป่าไม้ มค. 2 มค. 2 หน่วยป่าไม้ สามแยกป่าไม้ เข้าไปแถมสักจ๋ำล่ำเนี่ย ไปปะหมู่บ้าน แล้วก็จะมีตุงมีธงอะหยังปัก หนตางเข้าไปบ้านเปียนนี่มันจะอยู่ซ้ายมือ จากปากตางหั้นเข้าไปแถม3 กิโลเมตร 3 กิโล 2 กิโลนี่เป๋นเขต อบต. ห้วยแก้ว อำเภอแม่ออน แหม1 กิโล เปิ้นฮ้องว่าตั้งแต่แต้นดอกไม้หั้นไป ตี้เปิ้นปลดงัวปลดหยังกั๋นนะ แต้นดอกไม้ไปแหม1 กิโล ก็จะไปปะสำนักสงฆ์บ้านเปียนนะ เจิญไปแอ่วไปจ๋าเน่อ วันนั้นก็ กึ๊ดว่าจะดาเครื่องกิ๋นครัวตานในวัดหั้นนะ ดาเมื่องาย ก็ฟังซอกั๋นไปตวยเนาะ ใผหุมซอก็ไปฟังซอ แล้วก็เมื่อตอน สักบ่ายเนี่ย จะตอดผ้าป่าละ สักบ่าย 2นี่แหละ บ่าย 2จะตอดผ้าป่าละ วันอาทิตย์ตี้ 2 เมษายน ใผว่างก็ไปเน่อ อ้าว 740 จากตางใดหา ครับ ไหว้สาครับ เจริญพร ของเวียงป่าเป้าครับ โป่งหนองเนาะ ก็เดี๋ยวว่าไปตวย ตุ๊ลุงดอยตี้อะหยังก็ ตางเมืองฝางเว้ย บ่ได้ไปเนาะ ไปครับ อ๋อ ท่านไปก่อครับ เออ บ่ได้ไปเฮ้ย เมาก๋านอะหยังฮู้ ผีเบา เออ เออ ไปตวยเนาะ เออ มันต้องมีเป๋นเตื้อ เป๋นเตื้อ อากาศเย็นๆ ฮ้อนๆ ครับ ครับ เออ ยินดีเน่อ ครั เจริญพร เจริญพร จากปุงหนอง ก็ใจ๊เวลามาก็ครบ 1 ชั่วโมงพอดี ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอความผาสุกในธรรมจุ่งมีแก่ต้านผู้ฟังตี้อยู่ยังวัดยังวา ตังบ้านตังจองทุกท่าน หื้ออยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไหว้ ดูตั้งใจ๊จ่ายเตตานเหมือนกั๋น จุผู้จุคน จิ้มแด่เต๊อะ